ตอนนี้อยู่นะคะ บนดอยไตแลง ค่ะ อยู่บนดอยไตแลงนะคะ ที่รัฐฉานนะคะ ประเทศเมียนมานะคะ มางาน 71 ปีวันชาติไทยใหญ่นะคะ หนึ่งในชาติพันธุ์นะคะ ของเมียนมา เขาก็จัดงานวันชาติกันนะคะ ปีที่ 71 นะคะ บนดอยไตแลงเนี่ยค่ะ ตอนนี้กำลังมีพิธี ตอนนี้บรรยากาศที่นี่นะคะ ก็ประมาณ 13 องศา อากาศค่อนข้างหนาว วันนี้นะคะ ก็จะมีพิธีสวนสนามเนื่องในวันชาติไทยใหญ่ปีที่ 71 ซึ่งน่าจับตา เพราะว่ามีผู้นำกลุ่มชาติพันธุ์นะคะ ในพม่า ในเมียนมานี่นะคะ มาร่วมงานนะคะ เกือบทุกกลุ่มเลยนะคะ เป็นผู้นำคนสำคัญทั้งนั้นเลยนะคะ ก็จะมีการพูดคุยถึงท่าที ขบวนการสันติภาพเมียนมา นี่เป็นทหารกองกำลังไทยใหญ่นะคะ เดี๋ยวจะเดินไปรออยู่ที่บริเวณพิธีนะคะ ปีนี้ชาวไทยใหญ่นะคะ จากทั้งในพม่า ในเมียนมา แล้วก็ในไทยเนี่ย มาร่วมงานเยอะมากเลยนะคะ หลายหมื่นคนเลยค่ะ นี่นะคะ ที่นี่ก็จะเป็นอยู่บนดอยที่ตรงข้ามอำเภอปางมะผ้าของจังหวัดแม่ฮ่องสอนนะคะ ก็จะมีบรรดาชาวไทยใหญ่ที่อยู่ในไทยนะคะ ปีนี้มาเดินทางมาร่วมงานจำนวนมาก เพราะว่าการเดินทางมาที่ดอยไตแลงตอนนี้ค่อนข้างที่จะสะดวกมากขึ้นค่ะ ถนนที่ขึ้นบนดอยนะคะ ก็เป็นถนนที่ทำดีขึ้น นี่นะคะ ทหารที่จะมาร่วมในพิธีสวนสนาม คนจะเยอะมาก นี่เป็นลานในการจัดพิธีนะคะ ก็จะเห็นว่าผู้คนเนี่ยนะคะ ที่มาเนี่ยค่ะ เขาก็จะมาร่วมงานวันชาติกัน ก็ไทยใหญ่ แล้วก็ตอนนี้นะ กลุ่มที่เราอยู่ตรงนี้ก็เป็นสภาเพื่อการกอบกู้รัฐฉาน หรือ RCSS ค่ะ กองกำลังไทยใหญ่ SSA ซึ่งก็จะเป็น นี่ค่ะ พลเอกเจ้ายอดศึกนะคะ ประธานสภาเพื่อการกอบกู้รัฐฉานค่ะ ผู้นำไทยใหญ่นะคะ ก็เดินทางมาร่วมพิธีละ မႂ်ႇသုင်ၶႃႈၶႃႈၸဝ်ႈ สวัสดีครับ นี่นะคะ ก็กองกำลังไทยใหญ่หรือ RCSS นะคะ ก็มีการต่อสู้มา 71 ปีแล้วนะคะ เพื่อที่จะเรียกร้องเอกราช แล้วก็ในส่วนของชาวไทยใหญ่เองนะคะ จริงๆ ก็มีทั้ง SSA หรือว่ารัฐฉานใต้ แล้วก็ SSPP รัฐฉานเหนือนะคะ SSA หรือว่ากองกำลังรัฐฉานใต้ สภาเพื่อการกอบกู้รัฐฉานนะคะ ของเจ้ายอดศึกนี่ ก็ได้ลงนามหยุดยิง NCA กับรัฐบาลเมียนมาแล้ว นี่นะคะ ก็จะเห็นว่าปีนี้มีการจัดพื้นที่นะคะ สำหรับกลุ่มชาติพันธุ์ แล้วก็องค์กรที่ทำงานทางด้านของกระบวนการสันติภาพในเมียนมามาร่วมงาน มีบรรดาเอกอัครราชทูตนะคะ แล้วก็ตัวแทนสถานทูตกว่า 20 ประเทศละค่ะ ในเมียนมามาร่วมงานนะคะ แล้วก็จะเห็นเนี่ยค่ะ ตัวแทนนี้ของสภาของไทยใหญ่นะคะ แล้วก็ SSPP และสภาค่ะ นะคะ ก็จะมีผู้นำของ KNU นะคะ ของ UFC มีจากว้านะคะ KLO ปะโอปะหล่องด้วยนะคะ มี KNPP มี ลาหู LDP MMSP ค่ะ สวัสดีค่ะ นะคะ ที่เห็นนั้นเป็น ส.ส. ไทยใหญ่ นะคะ ก็เรียกได้ว่าเป็นการรวมตัวของผู้นำกลุ่มชาติพันธุ์นะคะ ซึ่งมีประเด็นที่น่าสนใจอยู่ว่า ตอนนี้พรรครัฐมอญใหม่นะคะ กับทางสภาแห่งชาติลาหูนะคะ จะมีการลงนามหยุด ยิง LCA กับรัฐบาลเมียนมาในวันที่ 13 กุมภาพันธ์นี้นะคะ หลังจากที่กลุ่มของเจ้ายอดศึกเนี่ยค่ะ ก็ได้ลงนามไปแล้วเมื่อ 2 ปีที่ผ่านมานะคะ ก็ลงนามไปแล้ว แปด กลุ่ม ซึ่งมีกลุ่มสำคัญก็คือเนี่ยค่ะ RCSS นะคะ แล้วก็ KNU ก็คือกะเหรี่ยง สภาแห่งชาติกะเหรี่ยงนะคะ แปด กลุ่มที่ลงนามหยุดยิงไป แต่ยังเหลืออีก 7 บวก 4 ก็ต้อง 11 กลุ่มนะคะ สี่กลุ่มนี้อยู่ในนามของ UNFC นะคะ ที่เป็นสภากลุ่มชาติพันธุ์ ซึ่งจะมีสี่กลุ่มค่ะ ที่มีแนวโน้มนะคะ ที่จะมีการลงนามกับทางรัฐบาลเมียนมาเพิ่มเติม ก็คือสองกลุ่ม นั่นคือพรรครัฐมอญใหม่กับทางกลุ่มลาหู ซึ่งตอนนี้เป็นที่แน่ชัดแล้วนะคะ ว่าจะมีการลงนามกันในวันที่ 13 กุมภาพันธ์นี้นะคะ ที่ประเทศเมียนมานะคะ ก็น่าจะเป็นความคืบหน้าในเรื่องของกระบวนการสันติภาพในเมียนมาสำหรับหลายคนที่สนใจ แล้ววันนี้ค่ะงานวันชาติไทยใหญ่ 71 ปีนะ ก็ถือเป็นงานที่ถูกจับตามองงานหนึ่ง เพราะว่ามีการรวมตัวของกลุ่มชาติพันธุ์ในเมียนมาเนี่ยค่ะ มารวมตัวกันอยู่ที่นี่นะคะ แล้วก็แน่นอนค่ะ ตอนนี้ชาวไทยใหญ่เยอะแยะมากเลยนะคะ นี่ก็เป็นเวทีที่จัดงาน ไทยใหญ่นั่นก็มีประวัติศาสตร์ที่ยาวนานนะคะ เขาก็อยู่ในเนี่ยค่ะ แผ่นดินรัฐฉานของเมียนมานะคะ แต่ก่อนก็มีกษัตริย์ แล้วก็มีแปลว่าเป็นประเทศของตัวเอง ก็เลยมีการตั้งกองกำลังในการสู้กับรัฐบาลพม่า หลังจากที่สัญญาปางหลงนะคะ ที่ทำขึ้นหลังได้รับเอกราชจากอังกฤษนี่นะคะ ก็ถูกฉีกลงนะคะ ทำให้ชาติพันธุ์ต่างๆ เนี่ยไม่สามารถที่จะปกครองตนเองได้ จึงต้องมีการจับอาวุธในการที่จะต่อสู้นะคะ เพื่อที่จะเรียกร้องเอกราชในการปกครองตนเอง แต่ว่าปัจจุบันในการที่จะแยกเป็นเอกราชนั้นก็ค่อนข้างที่จะยาก รูปแบบที่มีการพูดคุยเสนอก็คือเรื่องของสหพันธรัฐนะคะ ในการตั้งสหพันธรัฐของเมียนมาขึ้นนะคะ ก็คือรวมทุกกลุ่มอยู่ด้วยกันนะคะ เพราะว่าตามรัฐต่างๆ ก็จะมีเป็นชาติพันธุ์ของตัวเองอยู่แล้ว นี่เป็นอนุสาวรีย์นะคะ ที่สร้างขึ้นนะคะ สำหรับผู้นำของไทยใหญ่นะคะ ที่ในตั้งแต่เรื่องของการกู้ชาติกันมา แล้วก็ในอดีตนะคะ ค่ะ เดี๋ยวถ้ามีอีกพิธีที่จะเข้ามาในสนาม เดี๋ยวจะไลฟ์ติดตามไป ปีนี้ถือว่าดีมากเลยนะคะ มีสัญญาณมือถือ แล้วก็มีสัญญาณเน็ต 4G นะคะ ทำให้ใช้สัญญาณเน็ตค่อนข้างได้ทุกปีที่มานี่นะคะ ก็เรียกได้ว่าไม่มีสัญญาณนะคะ มาถ่ายทำเสร็จเราก็ต้องรีบลงไปเพื่อที่จะส่งข่าว แต่ปีนี้ถือว่าเนี่ยค่ะ ในบนดอยไตแลงเนี่ยพัฒนาไปเยอะนะคะ การถนนหนทางก็ดีขึ้นนะคะ เรื่องไฟฟ้านะคะ ก็ใช้ได้มากขึ้น แล้วก็ที่สำคัญคือเรื่องของสัญญาณอินเทอร์เน็ตโทรศัพท์นะคะ เดี๋ยว ซึ่งจริงๆ ดอยไตแลงก็อยู่กันเป็นหลายหมื่นคนเลยนะคะ มีบ้าน มีโรงพยาบาล มีโรงเรียน วันเกิดการเป็นใจครบรอบ 71 ปีၼႆၶႃႈၼေႃႈ။ จะเข้าสนามเหรอ อ๋อ จะเข้าแล้วใช่ไหม รอตรงนู้นเลยก็ได้ เพราะว่าจะเข้าสนามแล้ว ใช่ อ่ะ ไป ก็เดี๋ยวตอนที่เข้าในสนามเนี่ย ได้ใช่ไหม ဢေႃႈ ပီႈၼွင်ႉတၵႃႇႁဝ်းၶဝ်ၵေႃႈလႄႈ သင်ဝႃႈၶႂ်ႈႁူမ်ႈၸွႆႈထႅမ်ၶႃႈၼေႃႈ တွၼ်ႈတႃႇၸိူဝ်ႉၸၢတ်ႈႁဝ်းၶႃႈၼႆၵေႃႈ မိူဝ်ႈလဵဝ်ယင်းတိုၵ်ႉမီးၶၢဝ်းယၢမ်းယူႇၶႃႈၼေႃႈ။ မိူဝ်ႈလဵဝ်ယင်းတိုၵ်ႉမီးၶၢဝ်းယၢမ်းယူႇ ဢွၼ်ၵၼ်ၶဝ်ႈမႃး တီႈၼႂ်းၸုမ်းလူႇၶၢမ်ႇႁဝ်းၶႃႈၼႆႉလႆႈ။ เห็นไหมคะว่าผู้คนนะคะ มาร่วมงานเยอะมากนะคะ สวัสดีครับ สวัสดี เดี๋ยวเอาไว้อีกสักครู่หนึ่งนะคะ ที่เขาเข้ามาในสนาม เดี๋ยวจะไลฟ์ให้ติดตามกันอีกรอบหนึ่งนะคะ เดี๋ยวช่วงนี้ขอไปทำงานก่อนนะคะ ขอบคุณค่ะ บิน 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 ไอ้ อาม อาม ตัวเนี้ยนะ ตัวใหม่ ตัวเล็กอะ ตัวเล็กก็บอกว่ามันไม่โดนเหล่าทหารนะ ตายได้ แต่ถ้าตัวที่มันโดนเนี่ยตายก็ไป ตรงนี้เลยชอบเลยครับ โอ้ นี่ไง ที่ตัดผมเมื่อวานเนี่ย ว้าว แปลอักษร คืออะไรคะพี่แปล ธรรมเนียมชมรม 47 ค่ะ 47 ค่ะ 47 ใช่ไหมคะ 1947 ถึงนะคะ มีการแปลอักษรนะคะ ที่เป็นธงชาติไทยใหญ่ แล้วก็ปี 1947 ที่เริ่มต้นสัญญาปางหลงนะคะ ဢၼ်ပီႈၼွင်ႉၶဝ် လႆႈႁၼ်ယူႇ ယၢမ်းလဵဝ်ၼႆႉ ပဵၼ်ၸွမ်ပိဝ်ၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆးလႄႈ တူဝ်ၼပ်ႉ 1947 ၼႆၶႃႈ။ တူဝ်ၼပ်ႉ 1947 ၼၼ်ႉ မီးတီႈပွင်ႇဝႃႈ မိူဝ်ႈပီ 1947 ၼၼ်ႉ လႆႈမီးလွင်ႈဢၼ်ၵိုၵ်းပိုၼ်း ဢၼ်ႁဝ်းဢမ်ႇၸၢင်ႈလူင်လိုမ်း တွၼ်ႈတႃႇၸိူဝ်ႉၸၢတ်ႈၸၢဝ်းၶိူဝ်းတႆးလႄႈ ၽႅၼ်ႇလိၼ်ၸိုင်ႈတႆးႁဝ်း ၼႆၼၼ်ႉၶႃႈ။ မိူၼ်ၼင်ႇ ၸွမ်ပိဝ်ၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆးႁဝ်းၶႃႈ ဢၼ်ပီႈၼွင်ႉၶဝ်လႆႈႁၼ် မီးဝႆႉယူႇသီႇသီ သီလိူင် သီၶဵဝ် သီလႅင်လႄႈ လုၵ်ႈလိူၼ်မူၼ်းသီၶၢဝ် ယူႇၼႂ်းၵႄႈၵၢင်ၼႆႉ ပဵၼ်ၸွမ်ပိဝ်ၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆးႁဝ်းၶႃႈယဝ်ႉ။ လႄႈ မီးဢွၵ်ႇမႃး မၵ်းမၼ်ႈၸိူဝ်ႉၸၢတ်ႈ ဢၼ်ပဵၼ်ၶိူဝ်းႁဝ်းၶိူဝ်းရႃႇၸႃႇ ၼႆၼၼ်ႉ လႆႈမၵ်းမၼ်ႈၶိုၼ်ႈမႃး မိူဝ်ႈပီ 1947 ၼၼ်ႉသေ ပဵၼ်ပီၸဝ်ႈၾႃႉတႆးလႄႈ ၵူၼ်းမိူင်းတႆး လႆႈၽွမ်ႉႁူမ်ႈပဵၼ် ၼမ်ႉၼိုင်ႈၸႂ်လဵဝ်ၵၼ်ထႅင်ႈယူႇၶႃႈဢေႃႈ။ ၵေႃႈၶႃႈ တူဝ်ၼပ်ႉဢၼ်ပီႈၼွင်ႉၶဝ်လႆႈႁၼ်ယူႇယၢမ်းလဵဝ်ၼႆႉၵေႃႈ ပဵၼ်တူဝ်ၼပ်ႉ 2018 ၼႆၶႃႈ။ တူဝ်ၼပ်ႉ 2018 ၼႆႉ ပွင်ႇဝႃႈ ဝၼ်းၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆး ပီ 2018 ပီၼႆႉၼၼ်ႉၶႃႈယဝ်ႉ။ 2 อะไรนะ ဝႃႈ တူဝ်ၼပ်ႉၼႆႉၵေႃႈ ပဵၼ် 71 ပီၼႆၶႃႈ။ ၵွပ်ႈၼၼ် ဝၼ်းၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆးႁဝ်းၶႃႈ ဢၼ်လႆႈမၵ်းမၼ်ႈၶိုၼ်ႈမႃး တင်ႈတႄႇမိူဝ်ႈပီ 1947 တေႃႇမႃးထိုင်ပီ 2018 ပီၼႆႉၼၼ်ႉ လႆႈၶွပ်ႈၶူပ်ႇမႃးထိုင်မႃး 71 ပီယဝ်ႉၼႆၶႃႈလႄႈ သိုပ်ႇဢဝ်ၼႆႉၵႂႃႇ ပီႈၼွင်ႉၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆးလႄႈ ၸၢဝ်းၶိူဝ်းၼႂ်းၸိုင်ႈတႆးတင်းသဵင်ႈ ဝၼ်းၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆးႁဝ်းၶႃႈၼႆႉ ပဵၼ်ဝႆႉၼႂ်းဝၼ်းထီႉ 7 2 လိူၼ် ၵူႈပီပီၼႆၼၼ်ႉ ယႃႇပေလူင်လိုမ်း လုၵ်ႈသိုပ်ႇလုၵ်ႈ လၢၼ်သိုပ်ႇလၢၼ် ပၢၼ်သိုပ်ႇပၢၼ် လူဝ်ႇတွင်းၶိုၼ်ႈမၼ်းၵႂႃႇယူႇတႃႇသေႇၼႆၼၼ်ႉ ယူႇတီႈမုၵ်ႉၸုမ်းၶွင်ႇသီႇဢဝ်ၶိုၼ်းၸိုင်ႈတႆး တပ်ႉသိုၵ်းၸိုင်ႈတႆးႁဝ်းၶႃႈ။ ယွၼ်းတၢင်းႁူမ်ႈမိုဝ်း ၶႂ်ႈတိုၵ်းသူၼ်းထိုင် ပေႃႈမႄႈပီႈၼွင်ႉ ၽူႈႁပ်ႉၵၢၼ်တင်းလၢႆ ႁွင်ႉၶဝ်ၵႂႃႇ ၼႂ်းဝၼ်းပွႆးၸိူဝ်ႉၸၢတ်ႈ ၶွပ်ႈၶူပ်ႇ 71 ပီ ဝၼ်းမိူဝ်ႈၼႆႉယူႇၶႃႈ။ မႂ်ႇသုင်တင်းသဵင်ႈၶႃႈ။ แบบทีมช่างภาพล้านลา ข่าวในดวงใจนะครับ อ๋อ ครับ สวัสดีครับ กองรังกู้ชาติ รัฐฉาน หรือรัฐไทยใหญ่ ทีมงานช่างภาพจากประเทศไทยเรานะคะ กำลัง Facebook Live อยู่ด้วยนะคะ ก็สวัสดีทุกคนนะคะ จากดอยไตรแรงค่ะ ซึ่งปีนี้วันชาติไทยใหญ่ครบรอบปีที่ 41 นะคะ ก็จัดขึ้นอย่างยิ่งใหญ่บนดอยไตรแรง ซึ่งเป็นฐานที่มั่นของกองกำลังกู้ชาติไทยใหญ่ หรือสภาเพื่อการกอบกู้รัฐฉาน หรือ RCSS นะคะ ซึ่งปีนี้ค่ะ ก็มีบรรดาเหล่าผู้นำกลุ่มชาติพันธุ์นะคะ แล้วก็ตัวแทนจากสถานเอกอัครราชทูตกว่า 20 ประเทศนะคะ ที่อยู่ประจำในประเทศเมียนมา มาร่วมงานด้วยนะคะ ก็วันนี้เองนะ ก็ถือเป็นอีกวันสำคัญหนึ่งนะคะ เพราะว่าบรรดาผู้นำชาติพันธุ์ แล้วก็ทูตต่างๆ ที่มาลงพื้นที่ในครั้งนี้นะคะ มีการพูดคุยท่าทีถึงกระบวนการสันติภาพในเมียนมานะคะ หลังจากที่มีการลงนามหยุดยิง NCA ดอยไตรแรง หลังจากที่มีการลงนามหยุดยิงไปกว่า 2 ปีนะคะ ก็พัฒนาไปเยอะมากนะคะ ที่เห็นอยู่ด้านนี้นะคะ ก็จะเป็นบรรดาผู้นำของชาติพันธุ์นะคะ ที่มาร่วมงานนะคะ มีทั้งจากทางพรรครัฐมอญใหม่นะคะ ทางกองกำลังคาเรนนีนะคะ มีกลุ่ม UNFC นะคะ มีกลุ่มว้านะ กลุ่มลาหู่ แล้วก็กองกำลัง KNU นะคะ สภาแห่งชาติกะเหรี่ยงนะคะ ประธานสภาแห่งชาติกะเหรี่ยง ประธาน KNU นั้นนั่งอยู่ข้างพลเอกเจ้ายอดศึกนะคะ ประธานสภาเพื่อการกอบกู้รัฐฉาน RCSS นะคะ ด้านหลังก็จะมีบรรดาทูตนะคะ ที่มาร่วม ตอนนี้เราก็กำลังอยู่ในงานพิธีสวนสนามนะคะ การมีภาพของพลเอกเจ้ายอดศึก ประธานสภาเพื่อการกอบกู้รัฐฉาน ซึ่งล่าสุดได้รับปริญญาโทนะคะ จากมหาวิทยาลัยปทุมธานีในประเทศไทยนะคะ สำเร็จการศึกษาปริญญาโทนะคะ ก็เป็นความภาคภูมิใจของชาวไทยใหญ่ ที่ผู้นำของไทยใหญ่นี่นะคะ ก็จบการศึกษาปริญญาโทนะคะ ที่มหาวิทยาลัยปทุมธานีที่ประเทศไทยค่ะ ซึ่งเจ้ายอดศึกนั้นเริ่มไปเรียนมา 2 ปี หลังจากมีการลงนามอยู่ที่ NCA นะคะ ก็ทำให้สามารถเดินทางออกนอกประเทศได้ค่ะ แล้วก็สิ่งแรกที่เลือกจะทำนั่นคือการศึกษานะ โดยไปเรียนปริญญาโทสาขารัฐประศาสนศาสตร์มหาบัณฑิตนะคะ ที่มหาวิทยาลัยปทุมธานีค่ะ ซึ่งรับปริญญาไปเมื่อวันที่ 28 มกราคมที่ผ่านมานี่เองนะคะ ก็เจ้าศึกนั้นเดินทางไปเรียนด้วยตนเองนะคะ ไปนั่งในห้องเรียนทุกวันเสาร์อาทิตย์เลยค่ะ แล้วก็นี่ค่ะ ก็มีการในสวนสนามนะคะ ก็นำภาพที่พลเอกเจ้ายอดศึกนั้นได้รับปริญญาโทนะคะ ที่มหาวิทยาลัยปทุมธานีมาร่วมแสดงความยินดีด้วยค่ะ ก็จะเห็นว่าชาวไทยใหญ่มาร่วมงานนะคะ จำนวนมาก ปีนี้หลายหมื่นคนเลยนะคะ มาจากทั้งในพม่าเอง แล้วก็ในประเทศไทยนะ และที่เราเห็นอยู่นี้คือกำลังทหารของไทยใหญ่ค่ะ ซึ่งจะเห็นว่าเขาจะไม่ การสวนสนามจะไม่มีอาวุธนะคะ เพราะว่า ไทยใหญ่ หรือว่า RCSS สภาเพื่อการสงเคราะห์ผู้รัฐฉานนั้นมีการลงนามหยุดยิง NCA กับทางรัฐบาลเมียนมาไปแล้ว ดังนั้นก็คือในจำส่วนนั้นจะไม่โชว์อาวุธ แต่ว่าการลงนามหยุดยิงนั้นเป็นการลงนามหยุดยิงก็จริง แต่ยังไม่วางอาวุธนะคะ ดังนั้นในเรื่องของการพูดคุย การเจรจาสันติภาพเนี่ยค่ะ ยังคงมีอีกหลายเงื่อนไขนะคะ ซึ่ง 2 ปีที่ผ่านมาเนี่ย บรรดาผู้นำชาติพันธุ์ที่ลงนามหยุดยิงไปแล้วแปดกลุ่มบอกว่าก็ไม่มีความคืบหน้านะคะ ในการที่จะพัฒนาไปสู่การเจรจาการเมือง ก็วันนี้เองก็เลยมีการกำหนดท่าทีกันเช่นเดียวกันนะคะ นั่นนะคะ ที่นั่งอยู่ก็จะมีพลเอกเจ้ายอดศึกกับประธาน KNU นะคะ แล้วก็ KNU PC ค่ะ ไว้ในส่วนของการที่ติดตามกระบวนการสันติภาพในเมียนมานะคะ หลายๆ คนก็คงจะสนใจ เพราะว่าการต่อสู้ที่ยาวนานกว่า 71 ปีนะคะ ก็ค่อนข้างที่จะแบบยาวนานมาก หลังจากที่มีสัญญาปางหลวงเกิดขึ้นเมื่อปี 1947 แล้วก็ตอนนี้แม้ว่าจะมีรัฐบาลนาง อองซาน ซูจี หลายคนก็คาดหวังนะ แต่ว่า 2 ปีที่ผ่านมาก็ยังไม่คืบหน้า แต่มันก็มีประเด็นสำคัญที่น่าสนใจ ก็คือในวันที่ 13 กุมภาพันธ์นี้ค่ะ กลุ่มชาติพันธุ์มอญนะคะ คือพรรครัฐมอญใหม่ แล้วก็ทางด้านของลาหู่จะร่วมลงนามหยุดยิงนะคะ กับทางรัฐบาลเมียนมาเพิ่มอีกสองกลุ่มนะคะ ก็ถือเป็นความคืบหน้าในรอบ 2 ปีที่ผ่านมาที่พยายามที่จะพูดคุยกัน แต่ก็ยังเหลืออีก 11 กลุ่มนะ ที่ไม่ลงนาม ก็มีกลุ่มสำคัญก็คือของไทยใหญ่อีกกลุ่มนึงคือกลุ่มรัฐฉานเหนือ SSPP แล้วก็กลุ่มว้านะคะ แล้วก็อีกหลายๆ กลุ่ม กลุ่มคะชิน กลุ่มโกก้างนะคะ ถ้าใครสนใจเรื่องของการสู้รบในเมียนมาเนี่ยค่ะ หรือกระบวนการสันติภาพเมียนมา ก็อาจจะติดตามในข่าวนี้ได้นะคะ เพราะว่าเรื่องนี้ก็น่าสนใจ เพราะว่าอย่างที่ทราบประเทศไทยเราก็มีชายแดนติดกับเมียนมานะคะ แล้วก็ชาติพันธุ์ที่อยู่ติดแนวชายแดนของไทยก็มีทั้งไทยใหญ่ กะเหรี่ยง แล้วก็มอญนะคะ ตั้งแต่เนี่ยค่ะ เชียงใหม่ เชียงราย แม่ฮ่องสอน ตาก กาญจนบุรีนะคะ เราก็จะมีความสัมพันธ์ แล้วก็ชาวไทยใหญ่นะคะ ชาวกะเหรี่ยง มอญ หรือว่าพม่าเองนะคะ ที่ไปอยู่ในประเทศไทยเราหลายล้านคนมากเลยนะคะ แล้วก็หลายๆ คนก็อยากที่กลับบ้านก็แน่นอน มีความคาดหวังต่อกระบวนการสันติภาพ แล้วก็นี่ค่ะ ก็เป็นจุดหนึ่งที่มีความเคลื่อนไหวสำคัญต่อการเปลี่ยนแปลงของกระบวนการสันติภาพที่คนไทยเราก็ติดตามข่าว แล้วก็ค่อนข้างที่จะมีผลแน่นอน เพราะว่าชายแดนเราติดกันนะคะ แล้วก็มีผู้อพยพกว่าแสนคนที่อยู่ในค่ายผู้อพยพมา 30-40 ปีแล้ว เขาก็อยากกลับบ้านนะคะ อันนี้ก็น่าสนใจมากค่ะ นี่ก็จะมีในพิธีสวนสนามก็จะมีการแสดงนะคะ นั่งดีกว่า มีเด็ก ๆ เขาได้เฟซบุ๊กไลฟ์ออกนี่ด้วย ไม่ใช่ มีแชนแนลด้วย นี่ สวัสดีค่ะพี่ๆ ค่ะ เป็นไงคะ เมื่อกี้เฟซบุ๊กไลฟ์ใช้กล้องผิด มันให้ใช้กล้องหน้า ไม่เห็นวิวเลย เห็นแต่หน้าคนไลฟ์ ไม่มีใครไลฟ์เลย ช่างภาพล้านลาของเรา นี่มีข่าวใหญ่ประเทศไทยนี่ไม่มีภาพเลยนะ ไม่มีภาพเลย มาอยู่นี่กันหมด อยู่นี่กันหมด ตอนนี้สั่งแล้ว ห้าม เมืองไทยห้ามมีงาน โอเค ได้ ที่นี่ใหญ่สุด ไปสังขละ ไม่ใช่ ไม่ใช่ ไปอะไรนะ ทองผาภูมิ ทองผาภูมิ ไปทุ่ง แถวนี้ ค่ะ ผมติดตามที่เมื่อวาน อ๋อ ได้ ที่ อ๋อ เหรอ โอเค ไปกับพี่ใหญ่ ได้ ได้ โอเค งั้นเดี๋ยวพี่สต็อปก่อน ก็ตามขึ้นมาแหละ อ้ำ เดี๋ยวมันจะมีบนเวที ဢေႃႈၶႃႈ မႂ်ႇသုင် မီးၵုင်ႇမုၼ်ၵူႈၸဝ်ႈ သိုပ်ႇသေၼႆႉ တီႈၶွင်ႁဝ်း ၽူႈယႂ်ႇၵူၼ်းလူင်ႁဝ်းၶႃႈၼႆႉ ဢိၵ်ႇတင်း မီးၵုင်ႇမုၼ်ႁဝ်းၶဝ် လႄႈ ပေႃႈမႄႈၵူၼ်းမိူင်းႁဝ်းၶႃႈ ၶပ်ႉတူၺ်း ဢႃႇမီႇၼႆႉ မၢႆမွၼ်းၵၢၼ်တေႃႇသူႈ မိုဝ်းပဝ်ႇ လႄႈ ၼၢႆးၶွၼ်ႉ ၶွင်ၸၢဝ်းတႆးပၢၼ်ၵွၼ်ႇ ၸၢဝ်းတႆးပၢၼ်ၵွၼ်ႇႁဝ်းၵေႃႈ ၸၢဝ်းတႆးႁဝ်းၶႃႈၵေႃႈ လႆႈႁၵ်ႉသႃ လုမ်းလႃး ၾိင်ႈငႄႈၾိင်ႈထုင်း ဢၼ်ၵဝ်ႇၵႄႇ သိုပ်ႇပုတ်ႈၵၼ်မႃး ၵၢၼ်ပၢၼ်သိုပ်ႇပၢၼ် တေႃႇထိုင်မႃး ပၢၼ်ယၢမ်းလဵဝ်ၼႆႉၶႃႈဢေႃႈ။ ၵၢၼ်ဢီႈလၢႆး ပၢႆးမွၼ်းႁႄႉၵင်ႈၵူႈၼႆႉ ပဵၼ်လၢႆးမိုဝ်း လႄႈ လၢႆးၶွၼ်ႉၼႆၶႃႈ။ ဢေႃႈၶႃႈ မိူဝ်ႈလဵဝ်ၼႆႉၵေႃႈ ပဵၼ်လၢႆးမိုဝ်းၼႆၶႃႈဢေႃႈ။ มีเด็กชาวไทยใหญ่นะคะ ก็รำกระดี่กระบองนะคะ ဢေႃႈၶႃႈ ၵၢၼ်ၼႆႉ ပၢႆးမွၼ်း လၢႆးတႆးႁႄႉၵင်ႈတူဝ်ႁူဝ်ၼႆႉ ဢေႃႈၶႃႈ လႆႈၽိုၵ်းၽွၼ်းမႃး တွၼ်ႈတႃႇ တေပဵၼ်မႃးလႆႈ ၽႃႇႁၢင်ႈ လၢႆးမိုဝ်းလၢႆးၶွၼ်ႉဢေႃႈၶႃႈၼၼ်ႉ ဢေႃႈၶႃႈ တေလႆႈမီး တူဝ်ၶႅင်ႁႅင်း ၸႂ်ၶႅင်ႁႅင်း သေယဝ်ႉ တေလႆႈၽွမ်ႉသဵင်ပဵင်းပၢၵ်ႇၵၼ် ၸင်ႇလႆႈပဵၼ်မႃးလႆႈ ၼႆၶႃႈဢေႃႈ။ ဢေႃႈၶႃႈ မိူဝ်ႈလဵဝ်ၼႆႉၵေႃႈ ပဵၼ်လၢႆးၶွၼ်ႉၼႆၶႃႈ။ ได้ ขึ้น ၵၢၼ်ၼႄပၢႆးႁႄႉၵင်ႈတူဝ်ၼႆႉၵေႃႈ ပဵၼ်လၢႆးမိုဝ်းလၢႆးၶွၼ်ႉသေ ၵၢၼ်ၼႄပၢႆးမွၼ်းႁႄႉၵင်ႈတူဝ်ၼႆႉ ပဵၼ်ၸုမ်းလုၵ်ႈႁဵၼ်း ႁူင်းႁဵၼ်းၸိူဝ်ႉၸၢတ်ႈ မႂ်ႇတႆးလႅင်းႁဝ်းၶႃႈၼႆၶႃႈဢေႃႈ။ ၽူႈၵုမ်းၵၢၼ်ၽိုၵ်းႁဝ်းၶႃႈ ပဵၼ်ၶူးသုမၼၼႆၶႃႈ။ นี่ก็เป็นบรรดากลุ่มผู้นำชาติพันธุ์นะคะ ที่มาร่วมงานของวันชาติไทยใหญ่นะคะ ที่เราเห็นอยู่นะคะ มีทั้งผู้นำลาหู่นะคะ กะเหรี่ยงแดง KNPP นะคะ SMSP นี่คือพรรครัฐมอญใหม่นะคะ แล้วก็กะเหรี่ยง DKBA มีปะหล่องนะคะ NLO นะคะ ANC จากอาระกันนะคะ แล้วก็มาทางกลุ่มว้านะคะ ใส่ชุดทหารนั้นคือ ဢေႃႈၶႃႈ ယိၼ်းၸူမ်းၶွပ်ႈၸႂ်ထိုင် KSA แล้วก็ လုၵ်ႈႁဵၼ်း KNSP ႁူင်းႁဵၼ်းၸိူဝ်ႉၸၢတ်ႈမႂ်ႇ ၸိုင်ႈမႂ်ႇ တီႈႁဝ်းၶႃႈ တီႈလႆႈမႃးၼႄဝႆႉ လၢႆးမိုဝ်းလၢႆးၶွၼ်ႉ ก็จะมีที่เห็น သိုပ်ႇသေၶႃႈ လႆႈၽိုၵ်းဢဝ် จากสถานเอกอัครราชทูตกว่า 20 ၼုင်ႈႁၢၼ်ၸိုင်ႈမိူင်းႁဝ်းၶႃႈ ႁူင်းႁဵၼ်းၸိူဝ်ႉၸၢတ်ႈမႂ်ႇ ၸိုင်ႈမႂ်ႇ တီႈႁဝ်းၶႃႈ လႄႈၵေႃႈ တေမႃးၼႄ လၢႆးမိုဝ်းၶွင်ၶိုၵ်ႉၶၵ်ႉၼႆၼၼ်ႉၶႃႈ။ ဢေႃႈၶႃႈ ၼႂ်းၶၢဝ်းမၢႆ 4 တွၼ်ႈၸႃႉ ၽိတ်ႈမွၵ်ႇဢဝ် ၸုမ်းၼုမ်ႇႁၢၼ်ၸိုင်ႈမိူင်းႁဝ်းၶႃႈ မႃးၼႄလၢႆးယိုဝ်းၵွင်ၶိုၵ်ႉၶၵ်ႉၼႆၶႃႈဢေႃႈ။ ค่ะ ช่วงนี้คงต้องสต็อปก่อนนะคะ แล้วเดี๋ยวยังไง เดี๋ยวช่วงที่มีการพูดคุยหรือมีประเด็นคืบหน้ายังไง เดี๋ยวจะถ่ายไปให้ดูอีกรอบนึงนะคะ แล้วก็ติดตามในข่าวสามมิตินะคะ ขอบคุณมากค่ะ Fight forward. Jumping, fight. Fight forward. Jumping, fight. นาย กล้องเรามันอืดวะ เหี้ย หมดแล้วมั้ง Down, fight. นั่งแสดงไหม Down, down. นอนลง Fight, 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 fight. ဢေႃႈၶႃႈ ၼႆႉၵေႃႈပဵၼ်ၸုမ်းလုၵ်ႈႁၢၼ်ၸိုင်ႈမိူင်း ႁူင်းႁဵၼ်းၸိူဝ်ႉၸၢတ်ႈ ဢဝ်ၸိုင်ႈဝႆႉပႅတ်ႈယဝ်ႉၶႃႈ။ ဢၼ်မႃးၼႄလၢႆးယိုဝ်းၵွင်ၶိုၵ်ႉၶၵ်ႉၼႆႉၼၼ်ႉ ၶဝ်ၽူႈဢွၼ်ႁူဝ်ပဵၼ် ယိင်းၶမ်းဢိုင်ႇ ဢွၼ်ႁူဝ်ႁႅင်းၵူၼ်း 50 ၵေႃႉသေ ၼႄလၢႆးယိုဝ်းၵွင်ၶိုၵ်ႉၶၵ်ႉၼႆၶႃႈ။ ၼႆႉၵေႃႈပဵၼ်လၢႆးယိုဝ်းၵွင်ၶိုၵ်ႉၶၵ်ႉၼႆၼၼ်ႉၶႃႈ။ လၢႆးယိုဝ်းၵွင်ၶိုၵ်ႉၶၵ်ႉၼၼ်ႉ ပဵၼ်ၵၢၼ်ဢၼ်တေလႆႈမေႃလႆႈလႅၼ်ႇ ယိုဝ်းႁႂ်ႈမႅၼ်ႈတိုဝ်းပဝ်ႉမၢႆၼၼ်ႉ မိူဝ်ႈလႆႈႁဵတ်းၵၢၼ် ၸွပ်ႇသွပ်ႇ ၸိူဝ်းၼၼ်ႉယူႇယဝ်ႉ။ นี่ผู้นำชาติพันธุ์นะคะ ၶႃႈ။ ၼႆႉၵေႃႈပဵၼ်လၢႆးတႅင်းႁွင်ႇၼႃႇၶႃႈ။ ဢၼ်ၽိတ်းလၢႆးတႅင်းႁွင်ႇၼႆႉ တေလႆႈတိုၵ်ႉဢိင်ႁႅင်းတူဝ်ႁႅင်းၸႂ်သေ ၽိုၵ်းၽွၼ်းဝႆႉယူႇလႄႈ မီးၽွၼ်းလီၸၢင်ႈဢဝ်ၸႂ်ႉတိုဝ်း မိူဝ်ႈမၢၵ်ႇၵွင်ႈမူတ်းသဵင်ႈသေ တေႃႇသိုဝ်ႈၽူႈၵိၼ်ၼႆၼၼ်ႉၶႃႈဢေႃႈ။ ဢေႃႈၶႃႈ ၼႆႉၵေႃႈပဵၼ်လၢႆးယိုဝ်းၵွင်ႈပွတ်းၼႃႇၶႃႈ။ ၵၢၼ်ယိုဝ်းၵွင်ႈပွတ်းၼႆႉ မိူဝ်ႈပေႃးတိုဝ်ႉမႅၼ်ႈတီႈယၢမ်း ၸပ်းပဝ်ႉမၢႆၼၼ်ႉ ပဵၼ်ၵၢၼ်ဢၼ်တေလႆႈၽိုၵ်းတႄႉတႄႉဝႃႈဝႃႈယူႇၼၼ်ႉၶႃႈယဝ်ႉ။ မိူၼ်ၼင်ႇတီႈၵူၼ်းလူင် ပေႃႈမႄႈၵူၼ်းမိူင်း ပီဝၼ်းထီႉ 17 ဝၼ်းထီႉ 2 လိူၼ်မေႇ 2547 ဝၼ်းၸဝ်ႈၾႃႉတႆး ႁူမ်ႈႁွမ်းၵၼ်ၵေႃႈ တေပႆမီးလႆႈဝၼ်းမိူင်းႁူမ်ႈ ဢၼ်ပဵၼ်ဝၼ်းထီႉ 12 ဝၼ်းထီႉ 2 လိူၼ်မေႇ 1947 ၼၼ်ႉလႆႈ။ ပေႃးဝႃႈ မိူဝ်ႈၼႂ်းႁူဝ်ပီ 1947 ၼၼ်ႉ ၽူႈဝၢၼ်ႈႁွင်ႈၸၢဝ်းမၢၼ်ႈၵေႃႈ သၢင်ႈၽူႈဝၢၼ်ႈၸၢဝ်းၶိူဝ်းသၼ်လွႆႁဝ်းၶႃႈ တေဢဝ်လွတ်ႈလႅဝ်းပႆဢၼ်ၵဵပ်းၵူမ်ႈၵမ်ၼၼ်ႉလႄႈ ဢွင်ႇသၢၼ်း တွင်ႈထၢမ်ၵၢင်ၸႂ်ၸၢဝ်းၶိူဝ်းသၼ်လွႆသေ မၼ်းၵႂႃႇတၢင်ႇဢၼ်ပိူၼ်ႈဢၼ်ၵိၼ်တီႈဝဵင်းတၢင်ႇတၢင်ႇၼၼ်ႉ ဝၢၼ်ႈၸၢဝ်းၶိူဝ်းသၼ်လွႆလႄႈ ၸၢဝ်းမၢၼ်ႈၵူၼ်းၵၼ် တေဢဝ်လွတ်ႈလႅဝ်းၸွမ်းၵၼ် ၵူၺ်းၵႃႈ ၵေႃႈတၢင်ႇၼၼ်ႉ ဢွင်ႇသၢၼ်းၼၼ်ႉ ၸၢဝ်းၶိူဝ်းသၼ်လွႆဢမ်ႇၽွမ်ႉ ၽူႈၸွမ်းလႆႈ ၶုၼ်ၼမ်ႉၵိတ်ႉၶဝ် ၽူႈၸွမ်းလႆႈ ဢွင်ႇသၢၼ်း ၸင်ႇပွၵ်ႈမႃးယဝ်ႉ ၶိုၼ်ႈမႃးမိူင်းတႆး ဝဵင်းပၢင်လူင်သေ ႁဵတ်းပၢင် တႃႇတေႁူမ်ႈႁွမ်းၵၼ် ဢဝ်လွတ်ႈလႅဝ်းၸွမ်းၵၼ် တႆးဢင်းၵိတ်ႉ ၵုမ်းၵမ်ၼၼ်ႉ ၼႆၶႃႈယဝ်ႉ။ တႃႇတေႁူမ်ႈႁွမ်း ႁဵတ်းမိူင်းႁူမ်ႈတုမ် ၶိုၼ်ႈမႃးၸွမ်းၵၼ်ၼၼ်ႉလႆႈ မီးလိၵ်ႈတူၵ်းလူင်း ၵိၼ်ၵႅၼ်ႇဝႆႉ တီႈၵဝ်ႈၶေႃႈ။ ၼႂ်းၵဝ်ႈၶေႃႈၼၼ်ႉ ၶေႃႈထီႉသီႇ လၢတ်ႈဝႆႉဝႃႈ သင်ႁူမ်ႈႁွမ်းၵၼ် ဢဝ်လွတ်ႈလႅဝ်းၸွမ်းၵၼ်ယဝ်ႉ ပေႃးထိုင် 10 ပီ မိူဝ်းၼႃႈမႃး ပေႃးဢမ်ႇမိူၼ်ၸႂ် ၸၢဝ်းၶိူဝ်းလႂ်ဢမ်ႇဝႃႈ မီးသုၼ်ႇၽၢၼ်ဢွၵ်ႇလႆႈၼႆၼၼ်ႉ ၵူႈၸၢဝ်းၶိူဝ်း ၸင်ႇၽွမ်ႉတႃႇဢဝ် လွတ်ႈလႅဝ်းၸွမ်းမၢၼ်ႈၶဝ်ၵူၺ်း ဢၼ်ဝႃႈၼၼ်ႉ ၽႂ်ၽႂ်ၵေႃႈႁူႉယူႇၼၼ်ႉၶႃႈယဝ်ႉ။ ဝၼ်းထီႉ 12 ဝၼ်း 2 လိူၼ်မေႇ 1947 ၼၼ်ႉ ဝၼ်းလူင်းလၢႆးမိုဝ်း တီႈၵူမ်ႈမၢႆပၢင်လူင် ဢၼ်ႁဝ်းၶႃႈလႆႈလူင်းသုမ်းၵၢၼ်မိူင်းၵွၵ်ႈ ဝၼ်းမိူဝ်ႈၼၼ်ႉ ၵူၼ်းတႆးႁဝ်းၶႃႈၵေႃႈ ၸင်ႇလႆႈၶၢမ်ႇတုၵ်ႉၶယၢပ်ႇၽိုတ်ႇ ၶၢမ်ႇၸႂ်မႃး ဢၼ်တေႃႇထိုင်ဝၼ်းမိူဝ်ႈၼႆႉ ၼႆၼၼ်ႉၶႃႈယဝ်ႉ။ ပၼ်ႁႃလူင်ၵၢၼ်မိူင်း ဢၼ်ႁဝ်းလႆႈသုၵ်ႉယိုဝ်းမႃး တင်ႈတႄႇႁူမ်ႈႁွမ်းၵၼ်သေ ဢဝ်လွတ်ႈလႅဝ်းတီႈဢင်းၵိတ်ႉမႃးၼၼ်ႉ ႁဵတ်းႁႂ်ႈၵိူတ်ႇဢွၵ်ႇၸုမ်းလုၵ်ႉၶိုၼ်ႈၼႂ်းမိူင်းမႃး မီးလၢႆမူႇလၢႆၸုမ်း တေႃႇထိုင်ပၢင်ၸၢဝ်းၶိူဝ်း ၼႂ်းၸိုင်ႈတႆး တင်းတင်ႈၸုမ်းယိပ်းၵွင်ႈၵၢင်ႇမႃး ႁင်းၽႂ်မၼ်းဢိတ်းၶႃႈယဝ်ႉ။ သိုၵ်းၼႆႉပဵၼ်ပုၼ်ႈတႃႇ တိုၵ်းဢဝ်သုၼ်ႇလႆႈၶွင်ၽႂ်မၼ်းၼႆၶႃႈယဝ်ႉ။ ၵူၺ်းၵႃႈ ပေႃးဢမ်ႇဝူၼ်ႉထိုင် မဵတ်ႉတႃႇတၢင်း ဢမ်ႇမီးသတိတြႃးၼႆၸိုင် ႁဝ်းၶႃႈၸၢင်ႈပဵၼ်ပၢင်ၵၼ်ၵႂႃႇၼႆၼၼ်ႉ။ သင်ဝႃႈႁဝ်းမီးသတိတြႃးၼႆၸိုင် ႁဝ်းၶႃႈတေၸၢင်ႈဢဝ်ပိုၼ်းပူၼ်ႉမႃးၼၼ်ႉသေ ႁဵတ်းပဵၼ်တွၼ်ႈသွၼ်သေယဝ်ႉ သိုၵ်းၵူႈၸၢဝ်းၶိူဝ်းၼႂ်းၸိုင်ႈတႆးႁဝ်းၼၼ်ႉ ၸင်ႇၸၢင်ႈဢဝ်မႃးပဵၼ်ဢဵၼ်ႁႅင်း ပုၼ်ႈတႃႇတေၵႅတ်ႇၶႄၽႅၼ်ႇလိၼ်ၸိုင်ႈတႆးႁဝ်းၶႃႈယဝ်ႉ။ ပေႃးဢမ်ႇၽွမ်ႉၵၼ်ၵႅတ်ႇၶႄၽႅၼ်ႇလိၼ် ၸိုင်ႈမိူင်းႁဝ်းလႆႈ သုၼ်ႇလႆႈသုၼ်ႇပဵၼ် ဢၼ်ႁဝ်းၶႂ်ႈလႆႈၼၼ်ႉၵေႃႈ တေပႆႇၸၢင်ႈလႆႈသေဢမ်ႇၵႃး ၵၢၼ်ႁၢမ်းသုၼ်ႇလႆႈသုၼ်ႇပဵၼ်ၼၼ်ႉၵေႃႈ တေသိုပ်ႇယၢဝ်းၵႂႃႇထႅင်ႈၼႆၼၼ်ႉလႄႈ ယူႇတီႈလုၵ်ႉၸုမ်းၵွင်ႇသီႇဢဝ်ၶိုၼ်းၸိုင်ႈတႆး တပ်ႉသိုၵ်းၸိုင်ႈတႆးႁဝ်းၶႃႈ ႁႂ်ႈတိုၵ်းသူၼ်းထိုင် ပေႃႈမႄႈပီႈၼွင်ႉ ၵူႈၸၢဝ်းၶိူဝ်း ၼႂ်းၸိုင်ႈတႆးတင်းသဵင်ႈ ႁႂ်ႈဢွၼ်ၵၼ်ပွင်ႇၸႂ်ၼိူဝ်ၵၢၼ်ၸိူဝ်ႉၸၢတ်ႈႁဝ်းၶႃႈသေ ႁႂ်ႈဢွၼ်ၵၼ်တူင်ႉတိုၼ်ႇႁူႉႁၼ်ထိုင်ဝႃႈ ဝၼ်းၸိူဝ်ႉၸၢတ်ႈၸိုင်ႈတႆး ဢၼ်လႆႈမၵ်းမၼ်ႈမႃး တင်ႈတႄႇမိူဝ်ႈပီ 1947 ၼၼ်ႉ ၶွပ်ႈၶူပ်ႇမႃးထိုင်မႃး 71 ပီ ၼႂ်းဝၼ်းထီႉ 7 ဝၼ်း 2 ပီ 2018 ၼႂ်းမိူဝ်ႈၼႆႉ ၼႆၶႃႈ။ ตอนนี้อยู่บนดอยไตแรงนะคะ มีเด็กน้อยกำลังนั่งดูพิธีสวนสนามอยู่ မႂ်ႇသုင်ၶႃႈလုၵ်ႈ မႂ်ႇသုင်ၶႃႈ မႂ်ႇသုင်ၶႃႈ မႂ်ႇသုင်ၶႃႈ။ นี่เด็กไทยใหญ่นะคะ ก็กำลังมาดูพิธีสวนสนาม ซึ่งจะจัดขึ้นในโอกาสครบรอบวันชาติไทยใหญ่นะคะ บนดอยไตแรงที่ ที่เห็นอยู่นั้นคือพลเอกเจ้ายอดศึกนะคะ ประธานสภาผู้การกอบกู้รัฐฉานค่ะ จะกล่าวเนื่องในวันชาติไทยใหญ่ปีที่ 71 นะคะ หาคนช่วยพากย์ ဢေႃႈၶႃႈ ၼႂ်းၶၢဝ်းမၢႆႁႃႈ หาคนช่วยพากย์ တွၼ်ႈၵႃႈ မိူဝ်ႈလဵဝ် သၢႆသိူဝ်ၶႃႈ ၶဝ်ဢဝ်တီႈယူႇၼႂ်းပၢင်ပွႆးယဝ်ႉ တူဝ်ယဝ်ႉၼႆၶႃႈလႄႈ ထိုင်မႃး တွၼ်ႈၵႃႈ ၼႂ်းၶၢဝ်းမၢႆႁႃႈ တၢင်ႇၶၢဝ်ႇတီႈႁူဝ်ပဝ်ႈလူင် ၶွင်ႇသီႇဢွၵ်ႇၶိုၼ်းၸိူင်ႉလႂ် ၸွမ်သိုၵ်းလူင်ယွတ်ႈသိုၵ်းၼႆၶႃႈလႄႈ ၽိတ်ႈပွၵ်ႈဢဝ် ประธานของสภาแห่งชาติกะเหรี่ยงประเทศอยู่นะ เสื้อสีแดงนะคะ มาร่วมงานด้วย แล้วก็มีหลากหลายกลุ่มนะคะ တပ်ယမ် ႁူဝ်ပဝ်ႈလူင် ၶွင်ႇသီႇဢွၵ်ႇၶိုၼ်းၸိူင်ႉလႂ် ၸွမ်သိုၵ်းလူင်ယွတ်ႈသိုၵ်း ဢဝ်လႄႈ တီႈ เดี๋ยวเอาเป็นเสียงไมค์หนึ่ง เอาเสียงอะไรพี่ เป็นไมค์หนึ่งอะ สักช่วง เป็นช่วงๆ อะ ဢေႃႈၶႃႈ ၼႂ်းၶၢဝ်းမၢႆႁႃႈ တွၼ်ႈၶႃႈ ႁွင်ႉၵႂၢမ်းၸိူဝ်ႉၸၢတ်ႈလႄႈ ၼပ်ႉယမ်ၸွမ်ပိဝ်ႁူမ်ႈၵၼ်ၼႆၶႃႈ။ ယွၼ်းၽိတ်ႈမွၵ်ႇဢဝ် ၽူႈယႂ်ႇၵူၼ်းလူင်ႁဝ်းၶႃႈလႄႈ ၶႅၵ်ႇၽူႈမီးၵုင်ႇမုၼ်ႁဝ်းၶႃႈ ၵူႈၸဝ်ႈ လႄႈ ပေႃႈမႄႈၵူၼ်းမိူင်းႁဝ်းၶႃႈ လုၵ်ႉဢဝ် ဝၢႆႇၼႃႈၸူးၸွမ်ပိဝ်လႄႈ ၽူႈမီးပုၼ်ႈၽွၼ်း ဢွၼ်ႁဵတ်းသၢင်ႈၼႆၶႃႈ။ ဢေႃႈ ယွၼ်းၽိတ်ႈမွၵ်ႇၶႃႈ။ ဢေႃႈၶႃႈ သင်ႇၶၸဝ်ႈၶဝ် ၼင်ႈဝႆႉ ၵေႃႈလႆႈယူႇၼႆၶႃႈ။ ဢေႃႈ ၸွမ်းလူၺ်ႈၸဝ်ႈပၢႆးပိုၼ်းတႆးႁဝ်းၶဝ် တႅမ်ႈလႄႇဝႆႉၼၼ်ႉၸိုင် တႆးၼႆႉ ၸဵမ်မိူဝ်ႈပူၼ်ႉမႃး 5000 ပီ 3000 ၼၼ်ႉ ၶိုၼ်းယၢမ်ႈမီးမိူင်းသဝ်းၶဝ်မႃး ค่ะ ตอนนี้ก็ เจ้าเนาะ มาแบบว่า มาอ่านข้อมูลที่เราเริ่มต้นเซ็นสัญญาปางหลงค่ะ ให้คนในที่รัฐฉานที่มาที่นี่ให้รับรู้ ที่ไม่ได้รู้ ยังไม่รู้ก็ให้รู้ ค่ะ วันชาติ นับถือมา 2112 ปี ในนั้นแล้ว ค่ะ ที่มีการลงนาม อันนั้นเป็นหลักฐานหลวง อันมั่นคงอยู่กับสืบได้แล้ว ค่ะ แล้วก็เจ้ายังบอกว่าวันที่ 7 นี้มันสำคัญยังไงกับคนไทยของเราอย่างนี้ค่ะ เป็นน้ำหนึ่งใจเดียวกัน จึงอย่าคนกาอุบเฟืองเมืองไทยห้างขอดในเสีย ขอดพอดของสี่จึงได้ อันป้าเจ้าผ้าเจ็ดเจ้า คนเมืองเจ็ดก็ เห็นอันมักมันความเชื่อจัดจึงได้ คือได้คืออย่าสา มักมันจอม แล้วก็ยังพูดอีกค่ะว่า ไอ้ที่วันที่ 7 เนี้ย เขาได้เริ่มต้น มักมันเนาะ ธงชาติของเราอย่างนี้ค่ะ อันนี้ก็เริ่มต้นมาวันนี้ ก็อย่าลืม วันเชื่อจัดจึงได้ อันเป็นวันที่ 7 เฟบรุวารีใน เป็นวันลำลองคือคนปุณดา เชื่อจัดจึงได้ เฮาข้าก็อย่างกา เป็นวันลำลองคือคนปุณดาเมืองหุ่นตุนแล ผู้เจ้าคือเป็นวันอันอ่อนน้ำ อ่อนน้ำหก แล้วก็เจ้าบอกว่าวันนี้ไม่ใช่ว่าเป็นวันสำคัญแค่ชาวไทยของเราเนาะ มันเป็น 12 เฟบรุวารี 1947 นั้น ก่อนหัวใต้ขางช้างและมัน จังได้มาโคกัน พร้อมรวมกันลงลายมือที่หมาย แล้วก็เจ้ายังบอกว่าวันนี้วันที่ 7 นี้เนาะ ไม่ใช่ว่าวันสำคัญแค่ชาวไทยของเรา มันเป็นวันสำคัญในชาติพันธุ์ของเราทั้งหมดอย่างนี้ค่ะ ที่อยู่ในรัฐฉาน ไม่ว่ากะชินกะเหรี่ยง ไม่ว่า ไม่ว่าพม่า ไม่ว่าอะไรเนาะ เพราะว่าเขาไม่แจก ค่ะ